กัสสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกนาม ทุกต๋นทุกองค์ ขอโอกาสเจริญสุขเจริญพร ญาติโยม ท่านสาธุชนตังหลายทุกผู้ทุกคน โอกาสค่ำคืนนี้ในรายการธรรมะเปื้อนคนหลับดึก ได้มามีโอกาสพบปะกับบรรดาต้านตังหลายแถมครั้งนึ่ง ก็ด้วยความดีอกดีใจ๋ ตี้นึกย้อนหลังไปแล้ว ตะคืนมาจ๋นเถิงบ่าเดี่ยวนี้ ตะเจ๊าก็ไปไหนมาไหนได้อยู่ แสดงว่า รอดปากเยี่ยวปากก๋า ของพญามัจจุราชมาได้แล้ว 1 วัน คืนวันพรุ่งนี้จะใดบ่ฮู้เน่อ เนาะ มันเป๋นเสียอย่างนี้ ญาติโยมตังหลาย พิจารณาเถิงความต๋ายมันสบายนัก มันหากฮักหากหลงในสงสาร จ๋ำได้สองบรรทัดเต๊อะ แหมสองบรรทัดนะว่าใดบ่ฮู้ ลืมไปละ จ๋ำได้กะ หยังก็ นึกเถิงความต๋ายสบายนัก มันหากฮักหากหลงในสงสาร แถมสองบรรทัดนั้น ปุ้นน่ะเน่อ ถ้าปะก็จะเอามาอู้หื้อฟังแถมกำ คืนวันนี้คืนวันจันทร์เน่อ ญาติโยมตังหลาย วันจันทร์ วันนี้ก็ใก้เดือนหกเป็งเข้ามาแล้วเนาะ ใก้เดือนหกเป็งเข้ามาตะเล็กตะน้อย สุนัขมันเห่ามาหยังฮู้ เดี๋ยวก่อน ปิดประตู๋ก่อน เอ้า เป๋นอันว่า คืนวันจันทร์ คืนวันตี้ 22 วันนี้ เฮาจะมีเรื่องราวตี้นำมาฝากมาฝังกั๋น เป๋นข้อคิดเตือนจิตสะกิดใจ๋ แล้วสิ่งใดตี้นำไปใจ๊กับจีวิตประจ๋ำวันได้ หื้อเกิดความสุข เกิดความสงบ เกิดความเย็นสบาย ก็ลองเอาไปใจ๊กั๋นผ่อ บ่ได้สงวนลิขสิทธิ์ เป๋นวิถีของคนเมือง คนเมืองนี่ตั้งแต่ไหนแต่ใดมาแล้วนะ ปิ้นเยียะอะหยัง เปิ้นบ่ได้มีสงวนลิขสิทธิ์ในตางตี้ดีๆ นี่นะ ลิขสิทธิ์บ่มีเนาะ เพราะจาใดลิขสิทธิ์บ่มี เฮาจะหันได้ว่า ในธรรมเตสนาธรรมเมืองนี่ ในธรรมเมืองนี่นะ มีสักกี่ผูกกี่กัณฑ์กี่กัปบ่ฮู้ แล้วเปิ้นบ่ได้ลงท้ายว่าสงวนลิขสิทธิ์ บ่มี บางเตื้อก็ยังบ่มีคนตี้แต่งแถมซ้ำ คนตี้แต่ง คนตี้เขียน คนตี้หยัง บางผูกก็จะมีอยู่ ข้าพเจ้า นายนั่น นายนั่น นายนี่ หรือว่าข้าพเจ้าพระภิกษุรูปนั่นรูปนี่ ได้เขียนรจนาธรรมผูกนี้เอาไว้ ก้ำจูวรศาสนา หื้อได้ 5,000 พระวรรษาจิ่มแด่เต๊อะ ต๋าอั้นน่ะ บ่ได้สงวนลิขสิทธิ์ว่า ห้ามเอาไปขยาย ห้ามเอาไปขาย ห้ามเอาไปตัดต่อ นี่ บ่มี มีระยะหลังๆ นี่บ่ได้ ไปเฮียนแบบฝรั่งมังค่า ลิขสิทธิ์ เป๋นทรัพย์สินทางปัญญา ไอ้เหรอ น่ากะ มันเลยแคบ พระพุทธองค์ก็บ่มีลิขสิทธิ์หรอก เผยแผ่น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ บ่ได้สงวนลิขสิทธิ์ โอ้ ถ้าเปิ้นสงวนลิขสิทธิ์ไว้ ป่านนี้คงจะบ่มาเถิงบ้านเฮาเตื้อก้าหาเนาะ ญาติโยมตังหลาย วันนี้มาทบทวน ทบทวนอะหยัง ทบทวนเมื่อวันก่อน ตี้ได้อู้เรื่องพระประจ๋ำวันเกิด ก็มาทบทวนกั๋น มันเป๋นความจ๋ำเป๋นอย่างนึ่งนะ ญาติโยม ต้องทวนเตือนกั๋นบ่อยๆ ถ้าบ่จาอั้นแล้วเดี๋ยวลืม อันตี้เฮาใค่หื้อมันลืม มันซ้ำบ่ลืม นี่ อันตี้เฮาบ่ใค่หื้อลืมนี่มันลืม ลางเตื้อบางเรื่องนี่บ่อยากจะจ๋ำสักหน่อย แต่มันก็ยังจ๋ำมาจ๋นเถิงบ่าเดี่ยวเนี่ย ตั้งแต่เป๋นละอ่อนมา โดยเฉพาะเรื่องเจ็บช้ำน้ำใจ๋นี่ โธ่ จ๋ำดีเนาะ บางคนก็จ๋ำ หมู่ตี้จ๋ำเรื่องบ่ดีตังหลายแลนี่นะ เปิ้นว่า เหมือนกับคนเอาเข็มแตงตั๋วเก่าอะ เนาะ มีคนคนนึ่ง เขาบ่ปอใจ๋เฮา เขาเอาเข็มมาแตงเฮา จี๊ด นี่นะเนาะ เฮาก็เจ็บ แล้วมันก็เอาเข็มละไว้หั้นน่ะ บ่เอาไปตวย วันดีคืนดี เฮากึ๊ดใจ๋ได้ เอาเข็มมาแตงแถม วันนั้นมันแตงกูอย่างเอี้ยนี่ จี๊ด เจ็บ วันดีคืนดี เอามาแตงแถมเมาะ จี๊ด ก็เจ็บแถมเมาะ เจ็บแล้วเจ็บแถม เจ็บแล้วเจ็บแถมอยู่หั้น ก็เอาขว้างเหียก่ะ เข็มนั่นน่ะ เอาขว้างเหีย อันเนี้ย ตี้ว่าอัน บางคนนี่ ตี้มัน เรื่องตี้อยากจะจ๋ำ มันก็บ่จ๋ำ เรื่องตี้บ่จ๋ำ มันก็ไปจ๋ำนี่นะ ถ้าไปจ๋ำสิ่งตี้ดีๆ มันก็ดีก่ะ ถ้าไปจ๋ำสิ่งตี้บ่ดี มันก็เจ็บ เจ็บแล้วก็จ้ำ จ้ำแล้วก็เจ็บ เจ็บแล้วก็จ้ำ ทำอยู่อย่างนั้นน่ะ ในฐานะตี้เฮาเป๋นจาวพุทธ ยอมรับนับถือพระพุทธศาสนา ได้ยินได้ฟังน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตั้งแต่ฮู้กำคน ตั้งแต่ฮู้กำคนนี่คือฮู้เรื่องฮู้ราวนะ ตั้งแต่ฮู้กำคนมาจ๋นเถิงบ่าเดี่ยวนี้ ก็มีสิ่งตี้น่าจะนำมากึ๊ดว่า เฮาจะเอาอะหยังไปขว้างไปทิ้ง เอาอะหยังเอาออกจากความทรงจ๋ำของเฮา สิ่งใดตี้มันจ๋ำเป๋นตี้จะต้องเอามาใจ๊กับก๋านดำเนินจีวิต ก๋านพลิกแพลงระบบขบวนก๋านตี้จะทำหื้อเกิดความสุขความสงบ จิตใจ๋ได้ร่มเย็น ก็บันทึกจ๋ำเอาไว้ จ๋ำเอาไว้ แล้วก็บ่ใจ้จ๋ำบ่ดาย สุมาเต๊อะเน่อ บ่ใจ้จ๋ำบ่ดาย จ๋ำแล้วก็เอามาซอนไซเซาะไส้ หามุม หาเหลี่ยม หามุม ตี้จะเข้าหามันได้ง่ายๆ เข้าหาหยัง เข้าหาสิ่งตี้หื้อความสุขแก่จิตใจ๋ของเฮาน่ะ หื้อเฮาหามุม เซาะหาวิธีก๋านของมัน บางทีนี่ บางเรื่องบางราว บางสิ่งบางอย่างนี่ เฮาได้ยิน ได้ฟัง ได้อ่าน ปะเข้าใส่ โอ้ เรื่องนี้เข้าท่าดีเอ้ยนะ บ่ได้จด บ่ได้เขียน บ่ได้บันทึกไว้ ลืมไปเหีย ลืมไปเหีย อย่างอี้ก็น่าจะหาวิธีตี้จะบ่หื้อมันลืม ก็นึกทบทวนบ่อยๆ อย่างเปิ้นว่ามันเป๋นมนต์อันนึ่งโล มนต์คาถา คาถามนต์ มนต์ขลังนะ มนต์ใดไม่ท่องบ่นเป็นมลทินนะ ถ้ามนต์สวดมนต์ก็ดี ไหว้พระสวดมนต์ก็ดีเนี่ย มนตราเนี่ย มนตรา มนตรี มนต์ มงคล ถ้าบ่ท่องบ่นบ่อยๆ ก็ก๋ายเป๋นมลทินไป เพราะจะอั้นก็ต้องหมั่นท่องหมั่นบ่น คาถาไหว้พระประจ๋ำวันเกิดนี่ ท่องบ่อยๆ คนใดเกิดวันหยัง บางคนนี่ก็หันหน้าตุ๊เจ้า ตุ๊ลุงมีของดีก่อ ขอของดีพ่องเหรอ อะหยังอะเป๋นของดี เป๋นพระก็ได้ เป๋นเหรียญก็ได้ เกยถามว่า แล้วสุโขจะเอาไปเยียะหยังปะล้ำปะเหลือกับพระกับเหรียญนั่น เอ้า ตุ๊ลุงมีของดีอยู่เนี่ย มีหยัง มึงเกิดวันหยัง ถ้าเกิดวันติ๊ด เอ้า เอาของดีประจ๋ำวันติ๊ดไป แล้วมึงไปลืมเน่อ ต้องว่ากู้เจ๊ากู้ค่ำ กู้เจ๊ากู้ค่ำ ถ้าลืมบ่าใดก็เป๋นอันว่า ของดีนั่นบ่อยู่กับมึงอะ หั้นนะ ต้องจ๋ำตลอด ข้อต๋ายก้าตุ๊ลุง จ๋ำตลอด ก็ตั๋วเองก็ต้องก๋านความศักดิ์สิทธิ์ตี้มีอยู่ในเนื้อในตั๋ว ต้องก๋านความดีความงามตี้จะอยู่กับเนื้อกับตั๋ว ก็ต้องจ๋ำตลอดก่ะ ถ้าลืมเมื่อใดก็เป๋นอันว่า เหมือนกับว่าบ่มีสิ่งนั้นอยู่กับตั๋วเฮาอะ ต้องลืมหื้อน้อย จ๋ำหื้อนัก จ๋ำหื้อเมินๆ มันจะได้ติดเนื้อติดตั๋วเฮาไปตลอด จะเอาเป๋นคาถาอะหยังก็แล้วแต่เฮาจะอธิษฐานเอา เปิ้นถึงว่าของประจ๋ำวันเกิดนี่ ก็เมื่อเฮามีพระประจ๋ำวันเกิดห้อยคอเฮานี่กะ อันนี้บ่ได้ห้อยคอนะ ห้อยใจ๋ปู้นนะ ขอตุ๊ลุง มันไปได้ความอะ มันจะได้ ก็วันๆ บ่กึ๊ดหยังอะ กึ๊ดกะไหว้พระประจ๋ำวันเต้าอั้นนะก้า โอ้ ก็อย่างอั้นเนาะ ในเมื่อเฮาต้องก๋านความศักดิ์สิทธิ์ ในเมื่อเฮาต้องก๋านความดี ในเมื่อเฮาต้องก๋านความมั่นใจ๋ เฮาก็ต้องมีสิ่งนี้ไว้ติดเนื้อติดตั๋วเฮา มั่นอกมั่นใจ๋ มีพระองค์ใหญ่ๆ กำแล้วอะ อันพระน้อยๆ ตี้เอาไปห้อยคอนั่นนะ ดีบ่ดีเฮาไปลบหลู่ดูหมิ่นเปิ้นนะ ไปลบหลู่ดูหมิ่นเปิ้น ความศักดิ์สิทธิ์ของพระครูบาอาจ๋ารย์ นักปราชญ์บัณฑิตตังหลาย เปิ้นพยายามปลุก พยายามเสก พยายามทำหื้อวัตถุมงคลอันนั้นน่ะ จากก้อนหินก้อนดิน จากเหล็ก จากโลหะ บ่ดายบ่ดายเนี่ย หื้อมาเป๋นของตี้มีความศักดิ์สิทธิ์ เฮาจะต้องฮักษาทะนุถนอม ยกไว้เหนือเกล้าเหนือกระหม่อม เอาไว้ตี้สูง เนี่ย เอาไปห้อยคอนี่ เผลอๆ บางที ไปนั่งกิ๋นเหล้า ไปนั่งเล่นไพ่ ไปนอกจิตนอกใจ๋ผัวเมียของต๋น ไปลักของเปิ้น ไปกล่าวกำมุสา กล่าวกำแจ้งกำด่า ญาติโยมตังหลาย ตะวาวันซืนนี้เฮาหันข่าวก่อ ตี้ว่าอัน แม่ของเจ้าบ่าวไปตบหน้าตบต๋าตบหัวเจ้าบ่าว ต่อหน้าตุ๊เจ้าตี้เปิ้นก่ำลังสวด ก่ำลังทำพิธีอยู่น่ะ เฮาหันแล้วเฮามีความฮู้สึกอย่างใด บางคนก็มีความฮู้สึกสมน้ำหน้าสะใจ๋ บางคนก็นึกทุเรศทุรัง บางคนก็นึกตำหนิติเตียนผู้หญิงคนนั้น ต่อหน้าพระสงฆ์องค์เจ้าก็บ่ไหว้ ต่อหน้าพระพุทธรูปแถมซ้ำ ยืนอย่างชนิดตี้ว่าหมู่นั้นบ่มีความสำคัญหยังสักอย่างอะ ตั๋วเองคนเดียวตี้ยิ่งใหญ่และสำคัญตี้สุดในขณะนั้น อันนั้นยังน้อยไป ญาติโยมตังหลาย เฮาผ่อเปิ้นเป๋นอย่างอั้น แต่ต๋อนตี้เฮาเยียะเฮาทำลอ เฮายังบ่กึ๊ด เฮาเกยกึ๊ดพ่องก่อ ห้อยพระอยู่ในคอ ห้อยพระอยู่ตี้คอตี้อก ทีนี้จะไปด่าเปิ้นน่ะ จี้หน้าด่าเปิ้นน่ะ กำผรุสวาจ๋าออกตางปากของตั๋วเอง แล้วมันข้ามหัวใผนั่น กำบ่ดีนั่น เอากำบ่ดิบบ่ดีไปข้ามหัวพระเจ้า สิ่งศักดิ์สิทธิ์ตังหลายหายเสร็จหมด มันไปอยู่ได้ว่า โล่นหนีหายเสร็จกะ กำบ่ดี สดออกมาผ่านหัวกูนี่โว้ย ก็ไปอยู่ได้วะ ความศักดิ์สิทธิ์ของพระก็เลยหายไปเตื้อน้อย เตื้อน้อย เตื้อน้อย เมื่อความศักดิ์สิทธิ์หายไป สิ่งตี้เป๋นวัตถุตี้เอามาห้อยคอนั้นก็ก๋ายเป๋นอัปมงคลไป สิ่งตี้บ่ดีตังหลาย ชั่วร้ายตังหลาย ก็เข้ามาแฝงแตนน่ะ ก็กำนี้ มาแฝงแตนน่ะ แตนวัตถุมงคลเหล่านั้นน่ะ ตี้เฮาว่าวัตถุมงคลน่ะนะ แขวนพระราคาแปงๆ น่ะ เวลาจะอู้จะจ๋าหยังบ่มีศีล กำอู้กำจ๋าบ่มีน้ำศีลน้ำธรรม บ่มีสิ่งตี้จะเป๋นสื่อเข้าหาพระราคาแปงๆ และของดีๆ อันนั้นเลย กิริยาท่าทางตี้แสดงออกทางกายกรรม ไปลักของของเปิ้นก็ดี ไปหยุบไปกำ ไปลูบไปกำ ลูกเปิ้น เมียเปิ้น ผัวเปิ้นก็ดี เนี่ย ก็ในขณะตี้เฮาอยู่ต่อหน้าพระสิ่งศักดิ์สิทธิ์นั่นน่ะ เฮามีความเคารพนับถือก่อนนั้น เฮาหื้อความสำคัญพระพุทธรูป พระเจ้าสิ่งศักดิ์สิทธิ์นั้นมากน้อยเพียงใด กิริยาก๋านกระทำตางก๋ายเนาะ ตางวาจ๋า กำอู้กำจ๋าออกไป ตางก๋าย บางทีก็ไปลักของเปิ้น ไปเบียดเบียนฆ่าสัตว์ตัดชีวิต ตบตี๋ ชกต่อย ขว้างปาระเบิด เอาของดีๆ ปาเอาของดีๆ ไปเยียะในตางตี้บ่ดี โอ้ นึกผ่อแล้ว เอาไปโลภ ไปโกง ไปฉ้อเปิ้น ไปฉ้อราษฎร์บังหลวง เบียดบัง ทั้งๆ ตี้ของดีอยู่ในตั๋ว สิ่งเป๋นมงคลอยู่ในตั๋ว ไปทำในสิ่งตี้บ่ดีขึ้น และสิ่งดีๆ ธรรมดาว่าของดีกับของบ่ดีนี่มันเหมือนน้ำกับน้ำมันน่ะ ญาติโยมตังหลาย สมมุติว่าของดีเป๋นน้ำมัน ของบ่ดีเป๋นน้ำ อี้เนาะ ถ้าเอาไปใส่ในขวดเดียวกั๋น เอาใส่ในขวดเดียวกั๋น น้ำมันก็จะอยู่ตังลุ่ม น้ำมันมันก็จะอยู่ตังบน แยกส่วนกั๋นเลย แยกส่วนกั๋นเลย ถ้าไปทำในสิ่งตี้บ่ดี สมมุติว่าเอาน้ำนั้นไปเท เอาน้ำนั้นถอกเท อะหยังจะเสี้ยงก่อน ญาติโยมว่า น้ำมันเสี้ยงก่อนนะ น้ำมันมันอยู่ตังหน้า มันก็ไหลออกก่อนเปิ้นน่ะ เนาะ เผื่อปิ๊กขึ้นมาก้ำ โอ้ น้ำมันเหลือน้อยเดียว น้ำเหลือจะนักเอียะ เส้นเดียวกั๋น ในตั๋วของเฮามีทั้งความดีและความบ่ดี ถ้าเฮาเอาไปทำสิ่งตี้บ่ดี สิ่งตี้ดีๆ จะหนีไปเตื้อน้อยเตื้อน้อย เตื้ออย่างสองอย่าง เราอยู่ด้วยกันไม่ได้ เสือสิงห์กระทิงแรด อยู่ในถ้ำเดียวกั๋นบ่ได้ ความชั่วและความดีอยู่ในตั๋วคนคนเดียวกั๋นบ่ได้ แต่ตี้เฮาอยู่ได้ตึงมื้อตึงวันนี่ บ่ใจ้ว่าเฮาดีหื้อหมด แล้วก็บ่ใจ้ว่าเฮาจะชั่วหื้อเสี้ยงหื้อซ้ำ เนาะ มันก็อยู่ตวยกั๋นนี่ ก็เหมือนกับ เหมือนน้ำกับน้ำมันตี้อยู่ในขวด บางเตื้อวันดีคืนดีเฮาก็เขย่าเขย่าขวด น้ำกับน้ำมันก็ผสมกั๋นสูนอะสูนอั้น พอนิ่งละไว้หั้นสักบึด อันนั้นก็จะแยกตั๋วละ ใผก็อยู่ปอใผ อยู่ปอใผปอมัน น้ำมันก็ขึ้นอยู่ตวยน้ำมันปู๊น น้ำก็ไหลลงไปอยู่ตวยน้ำปู๊น ใจ๋ของเฮาเป๋น ตั๋วของเฮาเป๋นขวด ใจ๋ของเฮามีตึงน้ำและตึงน้ำมัน มันอยู่ในขวดนี่ ถ้าเฮาเขย่าเขย่าก็คือ เฮาออกบ้านออกจองออกนอกพื้นที่ ไปพบปะสังสรรค์กับบุคคลต่างๆ ไปฮู้ไปหันสิ่งต่างๆ สิ่งตี้ล่อหูล่อต๋า ล่อจิตล่อใจ๋ ล่อกิเลสตัณหา สิ่งตี้ล่อธรรมะ ล่อคุณงามความดี ก็มีอยู่ อย่างตี้เฮาใส่ใจ๋กับเรื่องใด มุ่งใจ๋ไปในตางใด สิ่งนั้นก็จะเข้ามาหา มุ่งใจ๋ไปในตางชั่วร้าย ความชั่วร้ายก็จะเข้ามาหา มาเปาะกับหมู่มันตี้อยู่ในใจ๋เฮานี่ วันดีคืนดีเอามากึ๊ด ในขณะตี้อารมณ์ดีๆ ไปกึ๊ดเรื่องตี้บ่ดี ขุ่นมัวไปเหียแล้ว บางคนก็กึ๊ดนัก กึ๊ดในสิ่งตี้ยังมาบ่เถิง กึ๊ดในสิ่งตี้มันบางเตื้อมันอาจจะเป๋นไปบ่ได้ ไปสมมุติหื้อมันเป๋น สมมุติหื้อมันเป๋น อย่างอี้ก็เรียกว่าเซาะหา เซาะตุ๊กข์หื้อตั๋วเก่า เซาะตุ๊กข์หื้อตั๋วเก่าไปติ๊กๆ ก็เป๋นตี้น่าเป๋นห่วง เป๋นห่วงใผ เป๋นห่วงตั๋วเก่านี่แหละ เป๋นห่วงตั๋วเก่านี่แหละ ญาติโยมตังหลายเป๋นห่วงก่อนี่ ตั๋วเก่านี่ อัตตานัญเจ ปิยัง ชัญญา ความฮักอื่น เฮ้ย บ่ใจ้ เมื่อฮู้ว่าตั๋วเองเป๋นตี้ฮักของตั๋วเก่าเฮาแล้ว รักเขยานัง สุรักขิตัง เนาะ เมื่อฮู้ว่าเฮาเป๋นตี้ฮักของเฮาแล้ว ก็จะไปเอาตั๋วเฮานี่ไปจุ่มลงในสิ่งตี้บ่ดีตังหลาย พยายามลดละ พยายามเว้น เว้นตึงวันตึงคืน แม้กระทั่งก๋านกึ๊ดก็ต้องเว้น เว้นอะหยัง เว้นตี้จะกึ๊ดไปในตางตี้บ่ดี ก็อย่างตี้ว่านั่นน่ะ ถ้ากึ๊ดบ่ดีเมื่อใดก็เหมือนเขาเอาเข็มมาแตงตั๋วเก่ามาอั้นน่ะ จี๊ด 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 ละมันไปฮะ ป่อยมันไป สิ่งไม่ดีตังหลายป่อยไป แล้วเฮาจะไปอ้าง จะไปอ้อนวอน ขอเจ้ากรรมนายเวร ระงับ ลดปลดโต้ษหื้อข้าพเจ้า จะไปมาถือสาหาโต้ษตี้ได้ล่วงเกินซึ่งกั๋นและกั๋น ก็ขอกลับก๋ายเป๋นอโหสิกรรมเน่อ โอ้ ไปอ้อนวอนนอกตั๋วนอกใจ๋ของเฮาไปเหียแล้ว คนเฮาเนี่ยมันชอบเป๋นอย่างอี้นะ ญาติโยม ชอบความสบาย แม้กระทั่งก๋านไปทำบุญทำตาน แม้กระทั่งก๋านจะทำสิ่งตี้ดีๆ งามๆ นี่ ลาต๋ำราเนี่ยตั๋วเองบ่เยียะบ่ทำละ หื้อคนอื่นเยียะหื้อ หื้อคนอื่นทำหื้อ ไปทำบุญทำตานกับพระสงฆ์องค์สังฆเจ้า ยกมือไหว้สาธุ บุญก้ำบุญจู พระสงฆ์องค์สังฆเจ้า ข้าพเจ้าได้เอาของกิ๋นของตานมาฝากมาฝัง มาทำบุญทำตาน ขอหื้อได้ หื้อข้าพเจ้ามีความสุขความสบาย 2-3 วันฮู้ข่าวตุ๊เจ้าตั๋วนั้นกิ๋นเหล้า ฮู้ข่าวตุ๊เจ้าตั๋วนั้นกิ๋นเหล้า เหลือไปทำบ่ดีอย่างอื่นอย่างไก๋ หมดศรัทธา เสียดายของกิ๋นของตาน เสียดายความฮู้สึกตี้มีต่อตุ๊เจ้าตั๋วนั้น โอ้ ญาติโยมตังหลาย เฮาจะได้ว่าบ่กึ๊ดว่า ก๋านทำความดีเป๋นเรื่องของเฮา ก๋านทำความชั่วเป๋นเรื่องของเฮา ถ้าหากว่าเฮาจะทำไปแล้ว ไปฮู้ไปหันเขาเป๋นอย่างนั้น อย่างนั้น อย่างนั้น เฮาก็ทำไปแล้วล่ะ จะไปกิ๋นแหนงเสียดายมันเยียะหยัง ตี้เฮาทำ ในขณะตี้เฮาทำไปนั้น เฮาก็ได้ไปแล้ว บุญ เฮาทำดี เฮาก็ได้ความดีไปละ เนี่ย ในตี้ว่า หวังจะหื้อตุ๊เจ้าอุ้มขึ้นสวรรค์โตดๆ ก็ย้อนอย่างเอี้ย หวังเกาะสายผ้าเหลืองเปิ้นได้ขึ้นสวรรค์จั๊นฟ้า หวังผิดนะ หวังผิด ต้องหวังตี้ตั๋วเฮานี่ก่ะ เฮาละความบ่ดีได้เมื่อใด เมื่อนั้นแหละ ตั๋วเฮาเป๋นตี้เปิ้งแก่ตั๋วเฮาแหละ คนอื่นคนไก๋นั่นนี่ เป๋นสื่อ ไอ้เนี่ย เป๋นสื่อ เป๋นสื่อก็เหมือนกับเป๋นสะพานน่ะ เนาะ เหมือนสะพาน เปิ้นเป๋นสะพานเนาะ เฮาไต่ข้ามป๊น ข้ามป๊นขี้เปอะขี้ปงก็ดี ข้ามป๊นน้ำ ข้ามป๊นความฮ้อนความเย็นก็ดี ก็ในเมื่อเฮาป๊นไปแล้ว เฮาป๊นไปแล้ว แล้วเฮาไปเหลียวผ่อหนตางตี้สะพานนั้น เออ สะพานนี่หยังมาบ่งามใบ้บ่งามเงา หยังมันหลุเหีย เนี่ย ไปตำหนิติเตียนสะพานอันนั้น บ่ปออกบ่ปอใจ๋ เสียดมเสียดาย กิ๋นแหนงได้เตียวเหง้าตาง ถนนตางเส้นนี้ เนี่ย ตังๆ ตี้ป๊นไปแล้ว ยังบ่ปอใจ๋ ว่ายมาตำหนิติเตียน ญาติโยมตังหลายเฮา ต้องเข้าใจ๋นะ เรื่องอย่างอี้นะ เนี่ย ตี้เถิงได้ว่า ต้องหมั่นทบทวน หมั่นทบทวน ไปได้ยินได้ฟังตี้ไหนมาก็หมั่นทบทวน ข้อสำคัญ ทบทวนกำไหว้พระประจ๋ำวันเกิดนี่ ทบทวนหื้อดี เออ เอ้า ประจ๋ำเกิด คนเกิดวันอาทิตย์ อวิสสุนุสสานุตติ อวิสสุนุสสานุตติ คนเกิดวันจันทร์ อิระจาคะตะระสา อิระจาคะตะระสา คนเกิดวันอังคาร ติหังจะโตโรทินัง เดี๋ยวจะบอกเคล็ดลับหื้อ ถ้าใผจ๋ำบ่ได้นะ มีเคล็ดลับ คนเกิดวันพุธก๋างวัน ปิสัมระโลปุสัตพุธ ปิสัมระโลปุสัตพุธ คนเกิดวันพุธก๋างคืน คนเกิดวันพุธก๋างคืน ขะปุตปันทูธัมวะคะ ขะปุตปันทูธัมวะคะ คนเกิดวันพฤหัสบดี พระสัมสัมวิสะเทพะ นี่ พระสัมสัมวิสะเทพะ อันนี้คนเกิดวันพฤหัส แล้วคนเกิดวันศุกร์ วาโทโนอะมะมะวา วาโทโนอะมะมะวา คนเกิดวันเสาร์ โสมานะกะลิถาโท นี่ คนเกิดวันเสาร์ โสมานะกะลิถาโท วันนั้นมีคนถามว่า ตุ๊ลุง ก่อนจะไหว้พระประจ๋ำวันเกิดนี่ ตั้งนะโมก่อนนี่ เออ เปิ้นก็มีตั้งนะโมนะกะเนาะ ตั้งนะโมสามจบเหียก่อน แล้วก็ว่า วิธีตี้จะจ๋ำได้ง่ายนะ เพราะว่ากำไหว้พระประจ๋ำวันเกิดเนี่ย เปิ้นเอาออกมาจากอิติปิโสนั่นแหละ อิติปิโสภะคะวาเนี่ย อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโนนี่ แล้วเปิ้นใซ้มาใซ้มา เอามาเป๋นพระ เอามาเป๋นวันประจ๋ำวันเกิด ถ้าจะหื้อจ๋ำได้ง่าย นับข้อมือของเฮานี่ นับนิ้วมือเฮานี่นะ เฮานับนิ้วมือ เฮานับข้อมือของเฮาลงข้อใดเป๋นอันดับหนึ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แล้วทีนี้นับอิติปิโสไปเน่อ เออ นับหนึ่งตี้ นับอิตี้หนึ่งนะ อิหนึ่ง ติสอง เออ ปิสาม เนี่ย อิหนึ่ง เออ ติสอง อิติ ติสอง เออ ปิสาม เออ ปิสาม อิติปิโสอะ โสสี่ เออ อันนี้ อิติปิโส ภะคะวา มันจะสับกั๋นหั้นหน้อย สับกั๋นหั้นหน้อย อิติ อิติปิ เออ อิติปิ อันนี้เติ๊กวัน เติ๊กวันอย่างนี้ เออ อิติปิโส ภะคะวา นึ่ง อิ สอง ติ อิติ สาม ปิ สี่ สี่นี่มันเป๋นวัน สี่นี่เปิ้นนับเป๋นวันปุธก๋างคืน วันปุธก๋างคืน วันปุธก๋างคืน อิติปิโส ภะคะวา ภะคะวา ปาง ปางสมาธินี่เป๋นพระ ภะคะวา พระแล้วก็ขึ้นมา คือจากวันพัดก็มาเป๋นวันปุธก๋างคืนเนาะ วันพัด จากวันพัดขึ้นมาเป๋นวันปุธก๋างคืน สลับสับเปลี่ยนกั๋น แล้วก็วันปุธก๋างคืน แล้วก็มาวันเสาร์ นี่ วันเสาร์แล้วก็มาวันศุกร์ โอ้ สลับซับซ้อน อิติปิโส ภะคะวา เปิ้นนับหนึ่งวันจั๋นทร์เนาะ นับหนึ่งวันติ๊ดเนาะ นับหนึ่งวันติ๊ด โอ้ วันนี้โทรศัพท์มานักขนาดนัก ตั้งแต่เจ๊าอะ ตึงบ่ฮับอะ ผ่อลอ จะเป๋นเลขหยัง บ่เถิงเวลาเต๊อะ วันนี้จะเปิดโอกาสเนาะ โอ้ บ่เตื้อ บ่เตื้อ เปิดโอกาสวันนี้ถ้าจะเมินหน้อย แต่ต้องหื้อเข้าใจ๋นะ หื้อเข้าใจ๋ว่า ตี้เฮาฟังน้ำฟังธรรมตึงมื้อตึงวันนี่ ทุกต๋นทุกองค์นี่ ทุกเวลา ต้องเอามาทบทวนพฤติกรรมของเฮาตวยเน่อ ญาติโยมตังหลาย เอามาทบทวนพฤติกรรมของเฮา นิสัยใจ๋คอเฮาเกยเยียะเกยทำอย่างใด ตุ๊เจ้าต๋นนั้น ครูบาต๋นนั้น เปิ้นอู้เปิ้นบอก ถ้ามันบ่ตรงกับจริตนิสัยของเฮา นิสัยของเฮามันเป๋นไปในตางตี้บ่ดี แต่เปิ้นแนะนำบอกกล่าว เฮาก็พยายามละเว้น ละเว้นสิ่งตี้บ่ดีเหล่านั้น หื้อมันดีขึ้นเนาะ ก็จะได้อานิสงส์จากก๋านฟังธรรม จะได้บ่เสียเวล่ำเวลา บ่เสียเวลาหลับเวลานอน บ่เสียเวลาพักผ่อน ได้บุญอย่างเต๋มเม็ดเต๋มหน่วย เต๋มความฮู้สึก เต๋มความตั้งใจ๋ ความปรารถนาของเฮา ตี้เฮาได้ยินได้ฟังก็ต้องก๋านจะหื้อเกิดความสุขความสงบ เพราะฉะนั้นหมู่เฮาตังหลาย ฟังน้ำฟังธรรมเป๋นก๋านทบทวน ทบทวนประเมินพฤติกรรมต่างๆ ตี้เฮาได้เยียะได้ทำลงไป ก็ฝากกั๋นเอาไว้ ตี้มันประทับความทรงจ๋ำ จ๋ำเอาอันนั้นแหละ จ๋ำเอาก้าอันนั้นน่ะ ตี้เฮาจะเอามาแก้ไขตั๋วเฮาได้ ตี้จะเอามา หื้อเฮาเอาไปเยียะต่อทำต่อได้ ก็จะได้เป๋นประโยชน์เนาะ นำความสุขความสงบมาหื้อหมู่เฮาตังหลาย อันนี้ก็เป๋นสิ่งตี้เฮาต้องทบทวน ต้องทบทวน แสดงว่าตั้งแต่ฟังมาตั้งแต่เจ๊าก็ดี หลายมื้อหลายวันมาก็ดี ยังบ่ฮู้เตื้อลูนี่ เนี่ย ตี้ว่าถือว่า ตี้ว่าเอามาทบทวนบ่อยๆ ว่าอย่างเงี้ย พอเฮาฟังแล้วเฮาบ่ฮู้เรื่อง เปิ้นว่าหยังก็บ่ฮู้ เลย ในเมื่อบ่ฮู้เรื่อง ก็ ก็เลยบ่ได้เรื่อง บ่ได้เรื่องดีๆ ไป เพราะฟังบ่ฮู้เรื่อง ก็เลยได้เรื่องตี้บ่ดีไปอะ เออ แขวนพระอยู่ พระเป๋นของดี ท่องบทสวดมนต์ ไหว้พระฮับศีลอยู่ เฮาเอาปากของเฮาไปใจ๊ในตางตี้ดี มีประโยชน์ มีคุณมีค่า แต่เฮาเอาปากของเฮาเนี่ย ไปแจ้งไปด่า ไปเล่าหน้าจ๋าขวัญเปิ้น มันก็เหมือนกับว่า เฮามีแก้วอยู่ ในแก้วนั้นเป๋นของดี วันดีคืนดี เฮาเอาของบ่ดีไปใส่ในแก้วนั้น แล้วเฮาจะเอาน้ำมากิ๋น เฮาก็ดูกะไหลกะไหลไว้ เพราะแก้วนั้นบ่ได้ล้างหื้อสะอาด กิ๋นเข้าไปก็กั๋วเป๋นพิษเป๋นภัยเป๋นโต้ษ ข้อนี้ฉันใดก็ฉันนั้น ตั๋วใจ๋ของเฮา เฮาบ่ฮู้ว่าเฮาจะหลับต๋าลาโลกไปวันใด ถ้าหากว่าเฮาบ่จ้วยขัด จ้วยล้าง จ้วยซัก จ้วยสี กายกรรม วจีกรรม มโนกรรมของเฮา หื้อมันๆ บ่อยๆ มันก็จะแปดเปื้อนโดยสิ่งตี้เฮาบ่อยากได้ บ่อยากไปนะ อันนี้ก็จ๋ำเป๋นเน่อ โอ้ ญาติโยมตังหลาย โทรศัพท์เบอร์นี้เข้ามา ก็จะขอฮับไอ้กำก่อน เจริญพร เจ้า กราบนมัสการตุ๊ลุงด้วย เป๋นเองไปแล้วนะปิ้ง สถานีใด แม่ขจารเจ้า แม่ขจารนี่บ่ฮู้เนี่ย เพราะว่าตัง ถ้าแม่ขจารมันดังปิ้งไปก็หมุนมา 103 เลย 103 ออกอยู่นะ บางทีแม่ขจารเปิ้น บางทีสถานีเปิ้นอาจจะขัดข้อง หมุนมาตัง 103 เลย 103 ดารุณี ออกตลอด เออ หั้นแหละ แม่นแต๊ นี่เปิ้นก็ถ้าจะบอกนี่เนาะ เออ ฟังเน่อ ฟังตุ๊ลุงอยู่ ถ้า 94 ฮับบ่ได้ สถานีอาจจะขัดข้อง หมุนขึ้นมา ไปตางขวามือเลย หมุนไป 103.50 103.50 ฟังก่อนนี่ ตี้โทรมานี่ แต๊โล มีปัญหาขัดข้องแต๊โล สถานีบางทีอาจจะขัดข้องด้วยเหตุใดเหตุหนึ่งอะนะ หรือบางทีสัญญาณของตุ๊ลุงดอยบ่เข้าไปตางสถานีเปิ้น สถานีมันเปิ้นทำเป๋นอัตโนมัติอะ ญาติโยมตังหลาย ถ้าหากว่าสัญญาณของเฮาเข้านะ ได้เวลาปุ๊บสัญญาณของเฮาเข้า ของเฮาก็ออกอะ แต่ทีนี้ถ้าเกิดว่าอู้ไปอู้ไป อินเทอร์เน็ตมันตัดไปชั่ว 2-3 วินาทีเนี่ย มันตัดปุ๊บเนี่ย สัญญาณของเฮาจะหายไปเลย แล้วก็จะมีตั๋วตี้เปิ้นตั้งไว้อะ รองรับหั้นน่ะ ก็จะเข้ามา จะขึ้นมาแตนเป๋นอัตโนมัติ ถ้าเจ้าหน้าตี้เปิ้นเฝ้าอยู่ เปิ้นก็เปลี่ยนหื้อ ถ้าเฮาไปแล้วเปิ้นก็จะเปลี่ยนหื้อ แต่ถ้าบ่มีเจ้าหน้าตี้เฝ้าอยู่ ถ้าเปิ้นตั้งเพลงเอาไว้รองรับของเฮา มันก็เป๋นเพลงตลอด เปิ้นตั้งรายก๋านข่าวเอาไว้ ก็จะตัดของเฮาเข้าไปหาข่าวไปหา เออ ใผฟัง 94.50 ก็ย้ายมาตี้ 103.50 กำเน่อ เออ ได้ยินข่าวว่าตังปุ้น สัญญาณมันอาจจะตัดไปนะ เออ ไม่เป๋นไร เดี๋ยว เรื่องฮับโทรศัพท์นี่ฮับแน่ คืนนี้ยาวแน่ มีเรื่องยาว เออ ลองฮับผ่อเปิ้นผ่อสักกำบ่ จะมีหยังจ๊ะ ว่าจะใด เจริญพร เจริญพร กราบนมัสการตุ๊ลุง ว่าใดนั่น ว่าใด ว่าจะใดอ่ะ ก็ดีใจ๋ตวยอะ ก็ เออ ฟังเสียงตุ๊ลุงอู้ เออ แล้วใผนี่ เดี๋ยวนี้ ใผอ่ะ ป้อน้อยผล ครับผม เออ หั้นแหละ ก็นั่น เดี๋ยวนี้วันนั้นได้ปะกั๋นหน้ากั๋นเนาะ เออ นั่นก่ะ บ่เถิงเวลาอู้เตื้อแน่ บึดก่อนก่ะ เออ บึดก่อนเนาะ เออ นั่นก่ะ เย็นๆ เย็นๆ อนุโมทนา เออ ก็เดี๋ยวว่าใผ อ้าว แม่น้อยสุขสบาย หมุนไปตี้ 103.50 เน่อ เออ ว่าจะได้ เออ หมุนไป 103.50 ก็บอกแล้วว่าหมุนไปตี้ 103.50 มันบ่ใจ้มีสถานีเดียว เพราะว่าสถานีตั๋วนั้นขัดข้อง หมุนไปตี้ดารุณีเลยเน่อ เออ อนุโมทนา เดี๋ยวจะอู้ต่อก่อนเน่อ เออ ก็เป๋นตี้น่าเอ็นดูเนาะ บางทีก็ตั้งอกตั้งใจ๋ฟังอยู่จัดดี เออ สถานีหยุดไปเหียกา คลื่นมันขาดหายไปกา เอี้ย ก็เฮาก็ไปถือมันถั่วเน่าด้ามเดียวเถอะเมาะ เกยฟังหั้นก็ฟังหั้นเนาะ ตี้จริงเวียงป่าเป้าวังเหนือนี่ แม่ แถวพะเยาปู้นนี่ อันนี้มีโอกาสหมุนไปได้สองตี้เน่อ ฮับได้ตึงแม่ขจารโมเดิร์นเรดิโอ ฮับได้ตึงดอยหมอกเรดิโอ เนี่ย สองตี้นี่ ฮับได้ตึงสองเลย คืนวันจันทร์ คืนวันจันทร์ แล้วก็คืนวันอื่นๆ ก็เหมือนกั๋น ถ้าสถานีนึ่งมันดับไปก็หมุนไปแถมสถานี นี่กั๋นเนาะ อันนี้เฮาก็จะได้บ่ขัดจังหวะ กำนี้จ๋ำไว้ ถ้าตางใดตางนึ่งมันดับก็หมุนไปแถมตาง เออ ตางปี้น้องเมืองฝางก็เหมือนกั๋น เออ ถ้า 100.25 มันดับไป ก็ลองหมุนมาตี้อัน อะหยังก็ เออ หั้นแหละ แม่อายก่ะ ของดารุณีมีอยู่ เออ ตางหล่ายดอยวันตกนี่ก็มี เออ มีสองตี้เหมือนกั๋น ก็ลองหมุนๆ ไล่หมุนพอก็ปะลืด ปะลืด ปะลืดหั้น เฮาอยู่บ้านนอกนี่นะ ญาติโยมตังหลาย สถานีมันบ่ถี่แท้ถี่แท้เหมือนกับคนตี้เปิ้นอยู่ในเมือง เออ คนตี้เปิ้นอยู่ในเมืองนั่น ถ้ามันแป๊ดไปเหียน้อยแล้ว มันสถานีอื่นแทรกละ เนี่ย เออ ถ้าวิทยุบ่นิ่งแต๊ๆ ว่าๆ นี่ บ่จับจังหวะแหละ เพราะสถานีมันใก้กั๋น เออ ความถี่มันใก้กั๋น เออ ถ้าตางเมืองฝาง ถ้ามันหยุดไปก็ลองไปเปิดผ่อตางชัยปราการ 97 เออ คลื่น 97 เออ อนุโมทนาเน่อ เออ ปอหอมปากหอมคอกั๋นเนาะ หอมปากหอมคอละ ถ้าใผอยากจะได้คาถา เออ พระประจ๋ำวันเกิด นึ่ง หื้อไปถามตุ๊เจ้าวัดตั๋วหั้น ใก้ๆ หั้น มีงานหื้อตุ๊เจ้าวัดตั๋วทำ เซาะคาถาวันเกิดหื้อหน้อยเนาะ เออ ถ้าเฮาบ่เข้าหาตุ๊เจ้านี่ เออ ก็จะได้ มันจะเหินห่างกั๋นน่ะ แต่งหาเรื่องหาราวเข้าไปหาเปิ้นพ่อง เออ เข้าไปหาตุ๊ปี้ตุ๊น้าตุ๊ลุงตุ๊อาว พระปี้พระน้าก็ดี โอ้ย แม่อุ๊ยนะ นอนหลับตึงมื้อตึงวันนี่ บ่มีหยังเป๋นตี้ไหว้พระ แม่ขอคาถาวันเกิด ตุ๊ลุงจ้วยเซาะหื้อหน้อยเต๊อะ อันเนี้ยเข้าหาตุ๊เจ้าหื้อมันถูก บ่ใจ้ว่ากำขันข้าวตอกดอกไม้ไป ตุ๊ลุง หว่างนี้บ้าดวงบ่ใค่ดีอะ เนี่ย บ่หยังก็บ่ติดๆ ขัดๆ ขอเลขสักสามตั๋วเต๊อะตุ๊ลุง บอกกำบ่ นี่นะ ตุ๊ลุงฝันมาหยังพ่อง ถ้าอย่างอี้นี่บ่ถูกอะ ผิดอะ เข้าหาบ่ถูกตางอะ ต้องเข้าหาหื้อมันถูกหน่อย เออ อันคาถาพุทโธเศรษโฐเนี่ย ตุ๊ลุง มันมีในไหนหั้นนั่น ขอตุ๊ลุงจ้วยเซาะหื้อหน่อยเต๊อะ ได้ยินตุ๊ลุงดอยเปิ้นว่า ตางสถานีมันบ่จ๋ำแม่ตุ๊ลุงตุ๊ปี้ ขอตุ๊ปี้ตุ๊ลุงจ้วยเขียนหื้อหน่อยเต๊อะ นี่ เฮาเข้าหาอย่างอี้กะ มันจะได้สิ่งตี้ดีๆ เหมาะๆ ไป เอาเป๋นสิ่งตี้เป๋นทรัพย์อันประเสริฐเน่อนี่นะ เออ มันดีกว่าเลขหวยเลขแซก่อนนะนี่ เป๋นตี้เปิ้งได้ตึงจาตินี้ตึงจาติหน้า เออ อันเลขหวยเลขแซนั่น เออ ตุ๊เจ้าเปิ้นบ่ใจ้ฮู้อะ ถ้าฮู้เปิ้นก็ซื้อคนเดียวมันดี บ่ต้องได้ไปบอก เออ บ่ต้องได้ไปบอกกฐินผ้าป่าหื้อศรัทธาญาติโยมมารบกวน อันหมู่ตี้ได้เลขได้แซนี่นะ อย่าไปหวังกับเขาเต๊อะ เออ ลองเฮาบอกเลขดีๆ หื้อไป เอามันซื้อถูกนี่นะ เออ มันไปซื้อเบอร์ 200-300 อี้เนาะ มันได้สองสามหมื่นก็ดี มันเอามาตานเฮาอย่างเก่งก็ 200 อั้นน่ะ เผลอๆ บ่เถิงซ้ำอะ เอาใส่ซองตานขันข้าว 50 บาท อันนี้ก็ถูกเลขตะวานะกะ ตี้ตุ๊ลุงบอก ซื้อเต๊อะเหอะ ซื้อ 10 บาท มันได้กี่บาทอ่ะ โอ้ ปุ้นน่ะ 4-5 ปันปุ้นน่ะ เผื่อมันลุกไปแล้ว มันเตะผ่อซอง 50 บาท แล้วก็เอาจื้อไปประกาศโฆษณาเน่อ โอ้ เสียหาย เสียหาย เนี่ย ตุ๊เจ้าตังหลายแล เปิ้นบ่บอกเลขบอกหยัง นึ่ง เปิ้นบ่ฮู้ ถ้าฮู้ซื้อคนเดียว สอง ผิดศีล ผิดธรรม ผิดวินัย ผิดจรรยา ผิดจริยา ผิดจริยาพระสังฆาธิการ ผิดกฎมหาเถรสมาคม ผิดหลายอย่าง ผิดตังนั้น บ่ถูกเลย เออ ไม่จ๋ำเป๋นต้องบอก เออ เอ้า ตกลงว่าคืนนี้ทบทวนเรื่องก๋านประพฤติปฏิบัติต๋นปฏิบัติตั๋ว ต่อวัตถุมงคลตี้มีอยู่ในตั๋วของเฮา ต่อของดี ต่อสิ่งดีๆ สิ่งดีๆ มีในตั๋วของเฮา ในเมื่อได้ไปแล้วต้องฮักษาหื้อดี เหมือนกับตั๋วของเฮา เฮาฮักตั๋วของเฮา พระพุทธองค์ตรัสว่า เมื่อฮู้ว่าตั๋วเองเป๋นตี้ฮัก บ่ควรจะเอาตั๋วเองนี่ไปจุ่มลงในบาป ในอกุศลตังหลาย มันจะแปดเปื้อน เหมือนกับญาติโยมบางผู้บางคนส่วนมาก จะขึ้นเฮือนใหม่ จะแต่งงาน จะซื้อรถ จะทำบุญบ้าน ไปขอผ่อเลขผ่อฤกษ์ผ่อยามกับครูบาอาจ๋ารย์ โมกขอาจ๋ารย์ พระสงฆ์องค์เจ้า เปิ้นหื้อ เปิ้นพยายามเซาะหามื้อจั๋นวันดี บางต๋นบางองค์บวกลบคูณหาร จัดยาก เออ พอได้วันดีแล้วบ่ เถิงวันดีมาเอาไปทำพิธี เอาวันดีของเปิ้นไปลุหมด จะได้ว่าลุ กิ๋นเหล้าเมายาเล่นก๋านพนัน บุบหัวตี๋ต๋า โอ้ สะปะสะเปด แจ้งแจ้งด่าด่า ในวันดีๆ นั้นน่ะ ลุหมดอะนะ นี่ต้องจ๋ำไว้ ในเมื่อเฮาไปเอาวันดีแล้ว ต้องเยียะหื้อมันดี ทำแต่สิ่งตี้ดีๆ หลีกเว้นสิ่งตี้มันบ่ดี อนุโมทนาเน่อ เอ้า อู้ไปอู้มาฮับสายก่อนเน่อ วันนี้ เอา ก่อนอื่นก่อนไก๋ ขออนุโมทนาขอบคุณขอบใจ๋ กับศรัทธาญาติโยม บ้านต้งโป่งเนาะ ปี้น้องบ้านต้งโป่ง ตำบลต้งโป่งก้า อำเภอเมืองปาน วันนั้นเปิ้นต้อนฮับพระสงฆ์องค์สังฆะเจ้าแบบธรรมชาติ ธรรมชาติแต๊ๆ น่าภูมิอกภูมิใจ๋ เปิ้นมีอะหยังอะหยังก็เอามาสู่มาจูกั๋น อย่างเอี้ย ญาติโยมตังหลาย ปี้น้องบ้านเหนือบ้านใต้ตี้มาร่วมงานในวันนั้น ขอหื้อเอาเป๋นตั๋วอย่าง ก๋านต้อนฮับขับสู้ทักทายปราศรัย ข้าวน้ำโภชนะอาหารเอามาเลี้ยง ก็เป๋นแบบฉบับปื้นบ้านปื้นเมืองของเฮา อาหารก๋านกิ๋นก็เป๋นอาหารแบบปื้นบ้านปื้นเมือง บ่ได้ไปสั่งอาหารจากร้านจาก เหลาตี้ไหนมาสู่มาจู ใผเยียะได้จ้างก็เอานั่นไป เป๋นอาหารปื้นบ้านปื้นเมือง น้ำพริก ผักนึ่ง จิ๊นทอด แก๋งปื้นบ้าน แก๋งหน่อ แก๋งผักแส้ว ผักเซ็ง ผักละ แก๋งเห็ด แก๋งหยัง โอ้ วันนั้นขนาดนัก อร่อย โอ้ยละ รุ่นนี้มันก็อร่อยอะ แต่รุ่นหลังๆ รุ่นใหม่ๆ นี่ บ่ฮู้ว่าเขาจะจี๊จะจ้ำกั๋น ก็บ่ได้ไปยื้อไปใจ๋ แต่ผ่อแล้วอาหารก็ บ่น้อยหน้ากับตี้อื่นๆ ไก๋ๆ เต้าตี้ไปๆ มานี่นะ ขอชื่นชม ชื่นชม ตลอดจ๋นเถิงกิริยามารยาท ก๋านทักทายปราศรัย โอภาปราศรัยก็เป๋นตี้ เหมาะสมกับตี้เป๋นจาวพุทธอะนะ เหมาะสมกับตี้เป๋นจาวพุทธบริษัท ขออนุโมทนาเป๋นอย่างยิ่ง วันนั้นก็ ได้ ไป อนุโมทนาแสดงความยินดี กับกิจกรรมงานตี้ได้จัดขึ้นมา ก็อย่างว่าน่ะ งานนี้เกิดขึ้นมาได้ส่วนมาก 99% ได้ยินได้ฟังจากตางวิทยุกระจายเสียง เฮามี เบี้ยน้อยหอยน้อย วันนั้นก็เลยเอาวิทยุไปฮอมเปิ้นเหีย สองคน ตึงต้านมหาเสาแก้วก็เจ็ดเครื่องตวยกั๋น จกเบอร์จับสลากกั๋น บ่ฮู้ว่าใผได้เนาะ ถ้าใผได้ฟังอยู่ก็โทรมากำเน่อ ต๋ามเบอร์โทรตี้เขียนไว้ในหั้น เบอร์โทรของตุ๊ลุงดอยก็ 093 272 2499 รายจื้อผู้บริจาค รายจื้อผู้บริจาคหื้อฮอมมา โอ้ มันนักนี่ ญาติโยมตังหลาย เนี่ยจะได้เห็นนี่ อ่านไปอ่านกั๋นเนาะ แล้วเฮาบ่อ่านจ๋ำนวนเงินเน่อ ยังบ่ได้ซีกเตื้อนี่ คนไหนกี่บาทกี่สตางค์นี่บ่อ่านกั๋นละเนาะ เป๋นอันว่า ตี้เปิ้นบริจาคหื้อฮอมมา ตุ๊ลุงก็ได้ฮับ ฮับเผื่อตุ๊ลุงแก้วตวย ฮับเผื่อต้านมหาตวย ฮับเผื่อตุ๊ลุงฮั่งต่ำตวย ซองแรกนี่ก็มีแม่จันทร์ฟองละออ บ้านป่าดอน บ้านปงดอนเนาะ ตำบลปงดอน อำเภอแจ้ห่ม จังหวัดลำปาง ถัดมาก็มีแม่สุกแก้ว ประกัญญาอีกอะ เปราะกัญญา ประกัญญา พร้อมด้วยครอบครัว บ้านดงหาดนาค อำเภอจอมตอง จังหวัดเจียงใหม่ โอ้ เปิ้นไปกั๋นนัก ไปกั๋นหลาย อันนี้ยุบมาเต้าอี้ อ่านเต้าอี้ บางคนก็บ่ได้ใส่ซอง บ่ได้เขียนจื้อเขียนเสียง ก็ ฝากเป๋นสตุ้มสตางค์มา ก็ขออนุโมทนาตวย แม่อุ๊ยลา วงศาเยียะ บ้านดงหาดนาค ซองนึ่ง หมายมีแม่สายพิณ กัลยา บ้านต้งซ่าน อำเภอเมืองปาน จังหวัดลำปาง น้อมถวายบำรุงสถานี ถัดมาหมายมีป้อจุมปี๋ แม่ลุน มักได้ ถวายก้าน้ำก้าไฟ ถัดมาหมายมีป้อสว่าง แม่พาน วังเวน ถวายตาน ถัดมาหมายมีแม่คำลา แก้วประภา บ้านแสนต๋อ แสนต๋อนะ บ่ใจ้สันต๋อนะ ได้ยินตุ๊ลุงเปิ้นอ่าน เปิ้นว่าเป๋นสันต๋อ สันต๋อ เปิ้นตึงว่าแสนต๋อ บ้านแสนต๋อ ตำบลล่องเคาะ อำเภอวังเหนือ ถัดมาหมายมีป้อพัก แม่บัวจันทร์ เซ็นแก้ว หนองป๋าสวาย หมู่ 2 ถัดมาหมายมีแม่ถนอมพร้อมครอบครัว บ้านวังนิมิตร อำเภอวังเหนือ จังหวัดลำปาง ถัดมาหมายมีแม่ศรีไล ภาพเตจะ บ้านสันทราย ฮ่วมกั๋นเทศน์ ตุ๊ลุงแก้ว นี่ วันนี้ตุ๊ลุงแก้วบ่ได้มา แต่เมื่อไปโฮงยามาตะกี้นี่